చింత చిగురు, వేరుశనగుళ్ళు చట్నీ చేస్తున్నాను. కొంచెం చింత చిగురు, కరివేపాకు, పచ్చిమిర్చి, సాల్ట్, వేయించి పెట్టుకున్న వేరుశనగుళ్ళు నూనె లేకుండా వేయించాను. కొంచెం జీలకర్ర, వెల్లుల్లిపాయ, ఇప్పుడు ఇవన్నీ మిక్సీలో వేసుకుని పచ్చడి చేసుకుందాం. వేరుశనగుళ్ళు, చింత చిగురు, ముందు కొంచెం పొడిగా పట్టుకుని తర్వాత సరిపడినన్ని వాటర్తో మిక్సీ వేసుకుందాం. ఇలా మిక్సీ వేసుకుని దీన్ని తిరగమూతలో కలుపుకుందాం. కొంచెం ఆయిల్లో జీలకర్ర, ఎండుమిర్చి, వెల్లుల్లిపాయ, ఆవాలు, మినప్పప్పు వేసి తిరగమూత వేసాను. ఇందులో ఈ చట్నీని కలిపేసుకుందాం. చింత చిగురు, పల్లీ చట్నీ రెడీ.